여기 이제 단골집 진나마 여기 너무 좋아해요. 아니요. 안 해. 이런 것도 없었는데 좋아졌네. 그러니까 이게 많이 좀 바뀌었죠. 네, 이런 게 굉장히 없었어요. 많이 아예. 아니 한남동에 산지 네. 꽤 오래됐잖아요. 아 옛날에 한담동에 살았었어요. 제일 힘들 때. 힘들 때. 네. 형 나 여기 살았어요. 어디요? 어디? 저 약국 있잖아요. 아 진짜로? 약국에서 쭉 15분 올라가야 돼. 15분. 그때 한창 그룹 할 때? 네. 아유 이게 누구예요? 이게 누구예요? 거기에 돌래요? 거기에요. 누구였어요? 10년 전 강남이에요. 젊었다. 다른 사람 아닌가요? 네, 10년 전 강남이에요. 이것도 그대로 있네요. 아니 여기 이름이 바뀌어 있네. 거꾸로 돼 있네. 그러니까. 어. 저런 건물들 없었는데. 이런 거. 네. 그렇지 그렇지. 아 왜요? 알아요? 그대로 있네. 아 여기구나. 아이고. 저기입니다. 대충 뭐 다녀오신 분들은 아시죠? 네. 아이고 너무 유명하죠 여기. 유명하죠, 여기. 유명하죠. 진짜 인생 중에 제일 힘들었을 때. 옛날에 여기 길에 의자가 있어가지고 테이블이랑. 줄 외런이고. 줄 외런이고 또 어떡하니? 아이고, 아 줄 쓰시는 거예요? 뒤로 가야 될 것 같아. 아 줄 쓰시는 거예요? 와 뭐야? 줄 외런이고 또 어떡하니? 아이고, 아 줄 쓰시는 거예요? 뒤로 가야 될 것 같아. 아 줄 쓰시는 거예요? 안녕하십니까? 안녕하십니까? 아 적을까요? 네, 알겠습니다. 아 줄 쓰시는구나. 성함 번호 명령 적은. 정말 여기 수기 작성이네요. 수기 작성이네. 우리 줄 서야지 또. 오케이 알겠습니다. 줄. 고맙습니다. 우리 줄 서주세요. 아, 줄 여기 뒤에 없지? 뒤에 여기 뒤에 오케이. 우리 여기 줄. 줄. 어. 아니? 근데 지금 여기가 네. 안에도 지금 사람이 다 찼어요. 벌써 시간이 네. 얼마 안 됐잖아요. 그러니까요. 지금 퇴근 시간도 전에 사람이 이미 지금 만석인 거거든요. 난리 난다니까 난리 나 여기. 연예인들 사인 엄청 많네. 연예인 사인 어디 있어요? 저 안에 많잖아요, 연예인. 아. 와 근데 사인 봐. 와. 우와 뭐야? 다 그냥 다 사인이에요. 사인이요. 제가 봤을 때 원래 더 많을 거예요. 연예인들 더 많이 갔을 거예요. 아유 뭐. 어떻게 너무 맛있나 봐. 아우 궁금하네. 알지. 변함이 없는. 가면서 봤어요. 지나가면서. 변함이 없는. 네. 맞죠. 지나가면서 저 통닭만 보면 너무 맛있어 보이는 거예요. 비주얼이 막 기름이 뚝뚝 떨어지면서. 아 이번에 포장해서 먹어봐야겠다. 여기 안 드셔보셨어요? 저는 그때 기다렸는데 포장만 1시간 기다리라고 하더라고요. 포장만. 포장만 1시간. 맞아. 포기 포장 또. 하루에 몇 마리 정도 팔려요? 뭐 목요일까지는 뭐 250마리 250. 하루에? 금토는 이제 300마리 넘게 나. 와 하루에 250마리? 야, 와 대단하다. 1년 만에 닭을 6만 5천 마리. 6만 5천 마리. 가늠이 안 되죠. 아니 가능이 안 되네. 6만 5천 마리면 닭 10,000개 본 적 있어요? 와. 우. 저기 달라. 저기는 확실히 다릅니다. 저 장작 통닭이 달라요. 근데 지금 아무도 안 들어가셨거든요? 네. 근데 원래 줄 쓰고 있으면 들어갔다 나왔다 해야 되잖아요. 그죠. 안 들어가요. 여기 오래 걸릴 거야. 여기 진짜 오래 걸릴 거예요. 아, 근데 한 20분째 지금 아무도 안 들어갔다는 거는 지금 1시간 이상은 기다려야 된다. 오래 걸리겠다. 큰일 났네. 좀 밝아요. 안에 계시는 분들은. 분위기가 좋죠. 네, 부럽다. 오. 여기 오래 걸릴 줄 알았어. 나. 계속 서 있었어요, 저기. 예. 줄이 저기까지. 언제 줄을 섰대? 저기까지. 어머. 늘었어? 늘었어요. 그러니까 저 얘기하고서는 갑자기 뒤에 쭉 섰더라고요. 갑자기. 이야.
시간이 걸렸어. 그 정도로 줄 서는 맛이 있는 건가? 아 달라요 정말. 감사합니다. 들어가 보겠습니다. 야 분위기가. 여기는 뭐 인테리어부터가 그냥. 야 사인 엄청 많네. 와, 지금 벽에 다 사인이네요. 다 사인이에요. 인테리어가 사인입니다. 1인 1닭으로 한번 가볼까요? 네, 1인 1닭도. 빵 통닭 2개. 네네네. 아 1인 1닭 좋아요. 아 그쵸. 저 1인 1닭 정말 가야죠. 진짜 거짓말 안 하고 1인 1닭 한 게 처음이에요 저는. 뭐 닭집에 김치가 나와? 그러니까 김치가 왜 나오지? 그래. 여기는 이거야. 김치. 통닭에 김치가 나와요? 잠깐만요, 이게 김치가 맞는 건가요? 김치랑 엄청 잘 어울려요. 김치가 있어야 돼. 저기는 무조건. 김치가 맛있네. 이거 그냥 밥만 같이 먹어도 되겠다. 김치랑 어울리나? 닭에? 그냥 너무 담백하면 약간 또 심심할 수 있으니까 그래서 김치를 주시나 보다. 맛있네. 여기 김치 너무 맛있다. 저렇게 한번 다 이제 가위로 싹 해주시는구나. 먹기 편하게. 거의 바로 나온다고 보시면 네, 돼요. 들어가서 시키면 바로 나와요, 이거. 네. 아, 맞습니다. 감사합니다. 잘 먹겠습니다. 와, 이거- 이거를 한번. 야, 피부가 색깔이 노릇노릇하게 있어가지고. 대단하네. 부드러. 형, 느낌이 아예 달라요? 부드러. 와, 엄청 부드러. 그냥 스스 빠지는 거 있잖아요. 힘도 안 줬어. 뭐야? 두부 거의. 아니, 약간 빵 같기도 해요. 예, 맞아. 어. 그러니까 어머. 닭가슴살인데 부드러워. 어머, 끊기네. 어머. 아니, 어떻게 이렇게 부드럽지? 보기에는 촉촉해 보이긴 해요, 근데. 그냥 먹어볼까 한번? 너무 촉촉한데? 한번 먹어볼까요? 그냥 먹어볼까요? 그냥. 아, 근데 솔직히 닭가슴살 너무 많이 먹어가지고. 아 저 닭가슴 싫어하는데. 퍽퍽할 것 같아. 맛있네. 그네. 맛있네. 야, 맛있네. 야, 진짜 맛있네. 아예 다르다. 여러분, 아예 달라요. 우와. 아니, 표정은 찐이에요, 지금. 표정 찐이긴 해. 네. 원래 좀 같이 먹어봤잖아요. 저 정도 표정은 안 하거든요. 장난 아니에요, 좀 오늘 좀 세신데? 저 정도까지 표현한 적 없어요, 진짜로. 잠깐만. 네. 난 처음 먹어봐요. 아이고. 이런 식감은. 이런 느낌인지 몰랐어. 처음 먹어봐요. 두부? 진짜로. 건두부 정도? 응. 저 윤기 보세요. 진짜요. 진짜 부드럽다. 저기 진짜예요. 와. 이야. 아니, 어떻게 이렇게 부드럽지? 야, 근데 이거 왜 이러지? 음. 다시 한번 먹어봐요. 저는 닭가슴살을 굉장히 많이 먹어요. 운동 때문에. 그러네요. 이런 닭가슴살이면 우리나라 몸짱 50% 이상이에요. 진짜로. 진짜 이거면 너무 먹겠다. 부드러워. 그러니까 수비드보다 더 부드러운데? 맛있어 보인다. 와. 야, 근데 이거 좀 진짜 이거- 충격적이다. 아니, 닭가슴살 이렇게 맛있다고? 아니, 어떻게 이렇게 부드럽지? 야, 뭐야? 그러니까 이렇게 아니, 어떻게 이렇게 부드럽지? 그냥 줄 서는 가게들은 이유가 있어, 나. 진짜 이거. 야, 형, 자꾸 빠지네. 연해가지고. 연해가지고 살이 그러게 진짜 쑥 빠지네, 그냥. 빠져요. 오빠 쓱 빠져요. 어머나, 어머나. 한 입에 싹 먹고 싶다. 어우 맛있겠다 진짜. 다리 진짜 맛. 야, 이거는 대단하다.
어이가 없네. 어떻게 너무 맛있나 봐. 아, 난 이런 구운 통닭 너무 좋아. 그러니까 다른 데서 통닭 이런 거 못 먹을 것 같아. 호호. 이게 너무 레벨이 높아서. 엄청나요. 엄청나요. 나 근데 이게 이런 식감이 나오지? 그냥 본연의 그냥 이게 말이 안 되는 거야? 근데 저거를 저렇게 구웠다고 이렇게 부드러워지네. 그러니까 굽는 게 아마 또 이 집만의 방식이 있는 것 같아. 그러니까 분명히 뭔가 특별함이 있겠죠. 뭐 약간 비법이 있네요. 그러니까. 자, 저희가 보여드리겠습니다. 여기가 닭 한 마리가 나오는데 시간이 2시간 30분이 걸려요. 우와, 오래 걸린다. 위에 있다가 내려갔다가 이거를 이제 거기 앞에 계신 분이 계속 조절을 해주시는 거예요. 계속 바쁘게 움직이는구나. 되게 손이 많이 가네. 계속 저희 안 쉬고 계속 야, 이거는 플러스다. 이거 진짜 멋있다. 이거 장인 정신. 장인 정신이 있는 분. 와우. 보통 이제 저런 거 파시는 거 봤지만 저렇게 왔다 갔다 하는 건 못 봤거든요. 못 봤잖아요. 네. 네. 우리는 기계가 알아서 돌아가는 건 줄 알았지. 아니. 이거 삐삐 울리면 나오고. 기름이 왜? 자, 닭은요 염지하기 때문에 간이 되어 있긴 하지만 위에 닭이 익으면서 기름이 밑에 닭에 떨어져서 2차적으로 간이 한 번 더 되고요. 손이 엄청 많이 가네. 어우, 그냥 봐도 맛있겠다. 바삭한 거 같다. 기름 코팅이 자동으로 되니까 촉촉함 유지하고 자연스럽게 저 맛있는 게 배어 나올 수 있는 거죠. 네. 어떻게 보면 구우면서도 한번 조금 기름을 튀기는 느낌이 그렇죠, 있겠네. 그렇죠. 오. 야, 이 무한동력이네. 또 여러분들 중에 그렇게 생각하실 수 있을 거예요. 그럼 맨 위에 있는 닭은 기름이랑 안 맞지 않냐? 그렇죠. 아닙니다. 기름이 다 빠질 수도 있으니까. 다시 내려가요. 아. 그 친구 다시 내려보내고 베이게. 아, 우와. 아, 계속 바꿔주시는구나. 저거 생각 못했네. 그지 형 껍데기 바삭해. 엄청 맛있어. 아우, 저거. 껍데기. 저거. 이거 바삭 소리. 들렸어요? 들렸어? 기름 맞은 껍질. 아니, 식소리가 나네? 그래서 감자치 소리. 껍질이 바삭한 게 예술. 껍질만 따로 모아가지고 과자처럼 먹고 싶어. 와우. 김치. 아, 맛있겠다. 아침은 맛있어요? 저렇게 먹은 거 처음이거든요? 너무 맛있더라고요, 저게. 와, 저 김치랑 먹으니까 너무 맛있어. 근데 잘 먹는다. 아우, 잘한다. 껍데기를 김치에 싸가지고 먹는 또 방법이 있대요. 살이랑 같이. 이 딱 껍데기에 고기를 올려가지고 아, 저 진짜 아시죠? 김치 올리고. 야, 그래서 아, 또 저렇게 먹으니까 또 아예 다르더라고. 와. 어머, 저 기름 잘 아, 잘 드시네. 아, 이렇게 먹는 것도 맛있네. 와. 네. 고맙습니다. 야, 그리고 또 닭인데 안 먹을 수가 없네. 아, 이거는 짱. 와!
맛있다. 이거 근데 맥주 안 먹으면 안 돼. 안 돼. 그러니까. 안 돼, 안 치맥이야 돼. 치맥. 안 돼. 치맥은 못 이기지. 근데 이거 찹쌀이 있잖아. 우리 찹쌀을 왜 안 먹어? 걷어내야지. 야, 잘도 벗겨진다 이거. 저거 먹어야지. 이거 먹어야지. 찹쌀 먹어야지. 이거 기다리는 사람 엄청 많거든. 향 너무 좋아. 밥 향이 너무 좋아. 밥 진짜 맛있죠? 밥 진짜 맛있네. 이 닭 향이랑 너무 잘 배어 있어가지고 밥이 맛있네. 저기 안에 들어간 찹쌀이 닭향이 진짜 많이 나잖아요. 닭 한 10마리가 들어가 있는 느낌? 그 정도 완전히 향이 다 들어가 있어 그냥 거기. 육즙으로 찌는 거잖아 저거는. 그럼. 이건 건강식이다. 이건 건강식이에요 무조건. 이거 진짜. 고기. 왜? 안녕하세요. 응. 고기. 안녕하세요. 안녕하세요. 응. 다행이다. 오, 다행이다. 양다리 씨. 드시고 오신 거야? 아 진짜로 나 방금 샵에서 그거 유튜브 보고 왔는데. 찐으로 놀랬어. 안녕하세요. 응. 아 근데 이분이 여기 온 이유가 있네요. 이분 진짜 연예계 근육으로 노래 부르는 2명 중에 1명이에요. 근데 김종국 씨, 양다일 씨. 이분 노래 너무 잘하잖아. 그치? 노래 너무 좋고. 근육 주머니로 노래 부른다. 이분이 몸이 그렇게 좋은데 닭가슴살을 질리도록 먹은 사람일 텐데 맞아요, 맞아요. 저 집에서 먹는다? 이러면 인정 아니겠습니까? 저분은 딱 왔다는 이유 자체만으로도 아 저기 가치가 있다. 그냥 너무 평범한 통닭인데 또 이럴 수가 있지? 막 이런 생각이 드니까. 일이 일당 안 했으면 큰일 날 뻔했네.